안녕하세요. 7가지 약속치과 대표원장 김상욱입니다. 코골이는 수면 중 혀를 지탱하는 근육이 중력 때문에 밑으로 처지면서 기도를 좁게 하고 이로 인해 호흡 시 목젖, 혀, 입천장 등이 떨리면서 발생합니다. 코골이의 원인으로는 비만, 음주, 흡연, 비염, 코막힘, 편도나 아데노이드 비대, 큰 혀 등이 있으며 치료 방법으로는 생활습관 개선, 이비인후과 치료나 수술, 양압기, 구강내 장치 등이 있습니다. 먼저 코골이가 경미하거나 가끔씩 나타날 경우 생활습관부터 개선해 보는 게 좋습니다. 특히 살이 쪄서 목둘레가 두꺼워지면 기도는 좁아져 코골이가 증가되므로 체중 감량을 통해 코골이를 감소시킬 수 있습니다. 또한 음주는 목 근육을 이완시켜 코골이를 악화시키고 흡연은 비염이나 호흡기 문제를 일으키므로 금주와 금연을 통해 코골이를 줄일 수도 있습니다. 아울러 높은 베개 사용을 피하거나 옆으로 자는 습관도 코골이를 개선하는 데 도움될 수 있습니다. 다음으로 코막힘, 비염, 편도비대, 비중격 만곡 등을 동반한 코골이일 경우 이비인후과 치료나 수술을 받는 게 좋습니다. 코골이 환자의 절반 이상이 코막힘이나 비염을 동반하므로 항히스타민제와 비강 스프레이를 처방받거나 생리식염수로 코를 세척하는 습관이 권장되며 비중격 만곡이 있거나 편도와 아데노이드 비대가 있을 경우 수술을 받으면 비강호흡이 원활해져 코골이가 개선될 수 있습니다. 다음으로 양압기는 심한 코골이나 수면무호흡증이 있을 때 우선적으로 선택하는 1차 치료법으로 수면 중 공기를 부드럽게 밀어넣어 기도에 압력을 가해 호흡을 원활하게 하여 숨막힘과 코골이를 개선시킵니다. 양압기는 치료 효과가 매우 뛰어나지만 마스크 착용, 소음, 피부 자극 등으로 적응이 어렵고 여행이나 출장 시 휴대가 번거로우며 필터 교체나 마스크 청결 유지 등 관리의 불편함도 있습니다. 마지막으로 구강내 장치는 치과에서 제작하는 맞춤형 코골이 장치로 장치 착용 시 아래턱을 앞으로 내민 상태에서 위치가 고정되고 혀도 함께 앞쪽으로 전진돼 기도를 확장시켜 호흡을 원활하게 하므로 코골이나 경미한 수면 무호흡증 개선에 도움을 줄 수 있습니다. 또한 크기가 매우 작아 양압기와 달리 적응이 빠르고 휴대하기 쉬운 장점도 있지만 턱관절 질환이나 교합 불편감이 발생할 수 있고 양압기에 비해서는 치료 효과가 다소 떨어지는 단점도 있습니다. 코골이가 심하거나 수면 무호흡증이 있을 경우 방치하면 고혈압, 심장질환, 뇌졸중 등의 확률이 높아질 뿐 아니라 주간 졸림증으로 인해 교통사고나 안전사고의 위험까지 증가할 수 있습니다. 따라서 코골이가 있을 경우 병원에서 정확한 진단을 통한 적절한 치료와 함께 정기적인 검진을 받는 것이 가장 중요합니다. 이상 7가지 약속치과 대표원장 김상욱이었습니다. 감사합니다.